นอบน้อมพระธรรมตี้ดำรัส แสดงอรรถโอวาทประกาศสอน อันเกื้อกูลฮักษาผู้อาทร บ่หื้อฮ้อนรนจิตวิสิทธิ์คุณ ขอนอบน้อมพระสงฆ์ทรงสิกขา จริยาล้ำเลิศประเสริฐสูน ฮักษาศาสตร์พุทธาเป๋นนาบุญ จ้วยก๊ำจุนนำพาประชาชน ด้วยเดชานุภาพพระไตรรัตน์ เป๋นดุจฉัตรศาสนาสถาผล ขอจุ่งละความชั่วทั่วทุกคน ประกอบต๋นเสริมสร้างแต่ตางดี ขอจุ่งมีใจ๋สงบประสบสุข นิราศตุ๊กข์ปรีเปรมเกษมศรี ขอจุ่งเกิดความฮักสามัคคี ฉันน้องปี้ตั๋วกั๋นนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาท่านสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุรับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานี วัดฝายหินแห่งนั้น ทุกๆ เมื่อค่ำยามคืนของวันเสาร์ อาทิตย์ จันทร์ อังคาร พุธ และก็พฤหัส 19 นาฬิกา 5 นาที ถึง 20 นาฬิกา โดยประมาณ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้อู้เอิ้นเจริญปอน นำเอากำสอนในทางพระพุทธศาสนา มาอู้เอิ้นเจริญปอน หื้อญาติโยมป้อออกแม่ออกตี้อยู่ตางบ้านฟังกั๋นเน่อ เวลาฟังรายก๋านก็บ่ต้องไปเปิดวิทยุ เวลาโทรศัพท์เข้ามาก็หื้อปิดวิทยุ มันดังว่องว่องแว่งแว่ง โดยเฉพาะยายพรน่ะนะ พยายามปิดวิทยุ อย่าเวลาโทรเข้ามา ฟังโทรศัพท์ก็เอาอะนะ มันแสบแก้วหูตังเพะเนาะ บางทีบางครั้งเปิ้นถามหั้นถามนี่ อู้เถิงไหนมันเถิงไหนฮู้อะ โทรเข้ามาก็พยายามฟังเปิ้นหื้อหน้อย เหลือเวลาถังสัก 15 นาที 10 นาทีค่อยโทรเข้ามาเนาะ เมื่อบรรยายธรรมฟั่งโทรเข้ามาเตื้อ บางทีบางครั้งก็ มันก็บ่มีเวลาได้ฮับอะญาติโยม เพราะเวลาคือเวลาเนาะ กำหนดกฎเกณฑ์เฮาต้องดูเวลาบ้านเฮาโดย นาฬิกาจ๊า นาฬิกาโวยก็แล้วแต่ท้องถิ่นท้องที่นั้นจะพึงเป๋นไปเนาะ เอาละ วันนี้พร้อมกั๋นแล้วก็กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า ตั้งอกตั้งใจ๋ไหว้พระก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋ โยขันแก้วห้าโกฏหากเน่อ โย สันเนเสโน วะระโพธิมูเล มาลัง สะเสนัง มะหันติง วิจโย สัมโพธิมากัญจิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมาราปะหิโน คุเณหิ เนเกหิ สะมิทธิภัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาทิกะมุปปายัง นะมามิ กัมมัฏฐานะทายะกาจริยัง นิพพานา มัคคุเตสะกัง อัจจโยโน ภันเต อัจจะคะมะ ยะถาพะลัง ยะถามูละหัง ยะถาอะกุสะลัง เยมะยัง พุทธา ธัมมา สังฆา กัมมัฏฐานะทายะกาจริยา สังฆะเตสุ ปัญจรัตเนสุ อะตีเตวา ปัจจุปันเนวา อะวิวายะทิวาระโหวา กาเยนะวา วาจายะวา มะนะสาวา ปะมาทานะการะวา มะการิมหา เตมะยัง อัจจยัง อัจจยะโต ติสวายะถา จยัง อัจจยะโต ติสวายะถาธัมมัง ปะฏิกะโร มะ เตสันโน ภันเต พุทธาทิรัตนาปัญจกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ ขะมันตุ อายะติง สังวะระยะมะ อายะติง สังวะริสามะ นะปุเนวัง ปะฏิกะริสามะ พุทธปูจา มหาปัญญาธัมมปูจา มหาลาภาปูจา ลาเห ปูจายะโต พุทเทยะ ทิวาสาวะเก ปาปัญจะสะมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกา ปุญญา สังฆะตุง อิเมตามะปิเกนะจิ อิมินา อะคิตุปาปุปผาราชา ปูจากะระวะกะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ระภามหาเสยาวา นุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสะรันโตปิ อัปปะเยนะ คะมา มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมานัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ยัสสานุสะระเณนะปิ อันตะริกเขปิ ปาณิโน ปะฏิฏฐามาติ คัจฉันติ ภูมิยัง วิยะ สัพพะทา สัพพูปะทวา ชะรามหา ยักขา โจรา ภิสัมภวา คะนะนา นะจะ มุตตานัง ปะริตตันตัม พะนามาเห วะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะทะโวจะ ปุตตะปุพพัง ภิกขะเว เตวาสุระสังคะโม สะมุพะยุณณะโห อะโหสิ ปะทันติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะทะโวจะ ปุตตะปุพพัง ภิกขะเว เตวาสุระสังคะโม สะมุพะยุณณะโห อะโหสิ อะถะโข ภิกขะเว สักโก เตวา นะมินโท เตเว ตาวะติงเส อามันเตสิ สัจเจ มาริสา เทวานัง สังคามะคะตานัง อุปาชยะ ภะยัง วา ฉัมภีทัตตัง วา โรมะหังโส วา มะเมวะ ทัสสะมิง สะมะเย ถะจักขัง อุโลกะยะ อุโลกะยะถะ มะมังหิโว ถะจักขัง อุโลกะยะตัง ยัง ภะวิสสะติ ภะยัง วา ฉัมภีทัตตัง วา โรมะหังโส วา โส โส ปะหิยิสสะติ โน เจ เม ทัชชัง อุโรกะยะตัง ยัง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ ปัจจาปะติสสะ เทวะราชัสสะ ทัชชัง อุโรกะยะถา อะถะ วะรุณัสสะ เทวะราชัสสะ ทัชชัง อุโรกะยะถา วะรุณัสสะหิ โว เทวะราชัสสะ ทัชชัง อุโรกะยะตัง ยัง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ วะรุณัสสะ เทวะราชัสสะ ทัชชัง อุโรกะยะถา อะถะ อิสานัสสะ เทวะราชัสสะ ทัชชัง อุโรกะยะถา อิสานัสสะหิ โว เทวะราชัสสะ ทัชชัง อุโรกะยะตัง ยัง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ ติ ตัง โข ปะนะ ภิกขะเว สักกัสสะ วา เทวานามินทัสสะ ทัชชัง อุโรกะยะตัง อุโรกะยะตัง ปัจจาปะติสสะ วา เทวะราชัสสะ ทัชชัง อุโรกะยะตัง วะรุณัสสะ วา เทวะราชัสสะ ทัชชัง อุโรกะยะตัง อิสานัสสะ วา เทวะราชัสสะ ทัชชัง อุโรกะยะตัง ยัง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิเยถาปิ โนปิ ปะหิเยถา ตัง กิสสะ เหตุ สักโข หิ ภิกขะเว เทวานามินโท อะวีตะราโค อะวีตะโทโส อะวีตะโมโห ภิรุชฌัมพี อุตตะราสี ปะรายิติ อะหัญจะ โข ภิกขะเว เอวัง วะทามิ สัจเจ ตุมหะกัง กิง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ มะเม ปะหิยิสสะติ อะหัญจะ โข ภิกขะเว เอวัง วะทามิ สัจเจ เต อะระยัญ สัจเจ ตุมหะกัง ภิกขะเว อะรัญญะคะตานัง วา รุกขะมูละคะตานัง วา สุญญาอาราคะตานัง วา อุปัชฌายะ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา มะเมวะ ตัสมิง สะมะเย อะนุสสะเรยยะถา อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ มะมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ มัง อะนุสสะเรยยะถา อะถะ ธัมมัง อะนุสสะเรยยะถา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ ธัมมัง อะนุสสะเรยยะถา อะถะ สังฆัง อะนุสสะเรยยะถา อุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สังฆัง หิ โว ภิกขะเว อะนุสสะระตัง ยัง ภะวิสสะ สังฆัง หิ โว ภิกขะเว อะนุสสะระตัง ยัง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ ตัง กิสสะ เหตุ ตะถาคะโต หิ ภิกขะเว อะระหัง สัมมาสัมพุทโธ วีตะราโค วีตะโทโส วีตะโมโห อะภีรุ อะฉัมภี อะนุตตะราสี อะปะรายีติ อิทัมะโวจะ ภะคะวา อิทัง วัตวานะ สุคะโต อะถาปะรัง เอตะทะโวจะ สัตถา อะรัญเญ รุกขะมูเล วะ สุญญาคาเร วะ ภิกขะโว อะนุสสะเรถะ สัมพุทธัง ภะยัง ตุมหะกะโน สิยะ โน เจ พุทธัง สะเรยยะถา โลกะเชฏฐัง นะราสัพพัง อะถะ ธัมมัง สะเรยยะถา นิยยานิกัง สุเทสิตัง โน เจ ธัมมัง สะเรยยะถา นิยยานิกัง สุเทสิตัง อะถะ สังฆัง สะเรยยะถา ปุญญะเขตตัง อะนุตตะรัง เอวัง พุทธัง สะรันตานัง ธัมมัง สังฆัญจะ ยัง วา สัมภิทัตตัง วา โรมะหังโส นะ เหสสะตีติ ทัชฌัคคะสุตตัง นิ ทัชฌัคคะปะริตตัง ทัชฌัคคะสุตตัง นิฏฐิตัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน อธิฏฐานปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน โส ภะคะวา อิติปิ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อารามเม ตระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะตะโวจา เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ เอกาทะสานิสังสา ปะฏิกังขา กะตะเม เอกาทะสา สุขัง สุปะฏิสุขัง ปะฏิภุชฌะติ นะ ปะปะกัง สุปิณัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปปะสีทะติ อะสะมุลละโห กะลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พะมะโรกูปะโก โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ เอกาทะสานิสังสา อิเม เอกาทะสานิสังสา ปะฏิกังขาติ อิทัมมะโวจะ ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ เอาละ ต่อไปก็แผ่เมตตาเน่อ อิมินา ปุญญะกัมเมนะ ด้วยเดชเดชะผลบุญ ตี้ข้าพเจ้าได้ตั้งใจ๋สวดธิยาย พระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ในเย็นของวันพุธนี้ ในรายการเสียงธรรมก่อนหลับตานี้ ขอกุศลส่วนนี้ จงไปค้ำชูอุดหนุนท่านผู้มีพระคุณ มีพ่อแม่ครูอุปัชฌาย์อาจารย์ กรรมวาจาจารย์ อนุสาวนาจารย์ อาจารย์ต้น อาจารย์กลาง อาจารย์ปลาย องค์พระมหากษัตริย์ผู้เป็นประมุขของชาติ องค์สมเด็จพระสังฆราชผู้เป็นประมุขของพระศาสนา พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดลำพูน เชียงใหม่ ลำปาง เชียงราย แม่ฮ่องสอน เป็นต้น มิตรรักสนิทเพื่อนศาลา สัตว์น้อยใหญ่ เจ้ากรรมนายเวร พระภูมิเจ้าที่ เจ้าภูมิพรี นางพระแม่ธรณี นางพระแม่โพธิ์ศพ นางพระแม่คงคา พญายมราช นายนิริยบาล ท้าวจตุโลกบาลทั้งสี่ สิริคุตอำมาตย์ ชั้นจตุมหาราชิกาเบื้องบน จนถึงที่สุดรอบ มาเบื้องต่ำ ตั้งแต่อเวจีนรกขึ้นมา จนถึงมนุษย์โลก โดยรอบสุดขอบจักรวาล ท่านทั้งหลายที่ได้รับความทุกข์ มีพ่อแม่พี่ป้าน้าอา ลุงปู่ย่าตายาย พร้อมทั้งสรรพสัตว์ทั้งหลาย และสรรพเปรตทั้งหลาย ก็ขอให้ท่านได้พ้นจากทุกข์ ท่านทั้งหลายที่ได้รับความสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป ด้วยเดชเดชะผลบุญที่ข้าพเจ้าตั้งใจให้ไปนี้ จงเป็นตบะเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยนำส่ง ให้ข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ เอาละสาธุชนคนดี ผู้มีบุญมีบารมีทุกท่าน ที่ได้มีโอกาสเปิดวิทยุ รับฟังรายการเสียงธรรม ก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนของวันนี้ อันเป๋นค่ำคืนของวันพุธตี้ 1 เดือนมีนา วันนี้บางท่านก็ยิ้ม บางท่านก็ยิ้ม บางท่านก็แยง บางท่านก็ยีเนาะ แล้วแต่ ทั้งนี้ทั้งนั้นก็ถือว่าจะได้ไปต๋ามระบบของมัน ยีแยงอย่างใดก็แล้วแต่ ก็ทำหน้าตี้ของเฮาไปจ๋นเถิงตี้สุด ด้วยความฝันและก็ความหวังเหมือนกั๋นหมด ญาติโยมท่านผู้ฟังตังหลาย ฉะนั้น น้ำธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋า ได้ยินฟังน้ำธรรมเรียบร้อยแล้ว ก็จะได้เข้าสู่นิทรา อาจจะได้ฮู้เตรียมเนื้อเตรียมตั๋ว ฟังน้ำฟังธรรมเรียบร้อย ก็จะได้ไหว้พระนบธรรม เข้าหลับเข้านอนพักผ่อนกายาของเฮาต้านตังหลายนั่นแหละ ไปต๋ามลำดับ น้ำธรรมคำสอน 84,000 พระธรรมขันธ์ ตี้ต้านตังหลายได้ตั้งใจ๋อยู่ถ้าดาฟังกั๋นก็ตั้งอกตั้งใจ๋ฟังกั๋นไป วันนี้ก็จะอู้เรื่องศรัทธา ความเจื้อ มีพระบาลีกล่าวว่า สัทธา สาธุปฏิฏฐิตา นะ สัทธา สาธุปฏิฏฐิตา ศรัทธาคือความเจื้อ มีสิ่งนึ่งในพระพุทธศาสนา หลายคนอาจจะหันว่าเป๋นเรื่องบ่สำคัญ แต่ความจริงแล้วเป๋นเรื่องสำคัญนัก ก็คือเรื่องศรัทธาความเจื้อ ถ้าปราศจากความเจื้อแล้ว สิ่งอื่นๆ ก็บ่เกิดขึ้น ทุกศาสนามีศรัทธาเป๋นพื้นฐาน คือคนหันมานับถือกั๋นนักๆ ถ้าปราศจากศรัทธาตั๋วเดียว ก๋านนับถือศาสนาบ่มีตางเกิดขึ้นได้ บางศาสนาต้องฝากตั๋วฝากต๋น ฝากจีวิตไว้กับพระผู้เป๋นเจ้า แต่พุทธศาสนิกชน ฝากเนื้อฝากตั๋ว ฝากใจ๋ไว้กับพระพุทธเจ้า พระพุทธเจ้าได้เสด็จจาริกไปแสดงธรรมในตี้ต่างๆ เป๋นก๋านนำธรรมะไปแจกแก่ผู้ฟัง บ่ได้บังคับหื้อใผเจื้อตันที ต้องมีก๋านน้อมนำมาประพฤติปฏิบัติเสียก่อน พิจารณาหื้อดีเสียก่อนค่อยเจื้อ พระธรรมของพระพุทธเจ้าเป๋นอมตะธรรม เป๋นธรรมบ่ต๋าย เป๋นธรรมเตสนาตี้เป๋นไปเพื่อความป๊นตุ๊กข์ ประพฤติปฏิบัติต๋นอยู่ในกรอบศีล กรอบธรรม ใจ๊กฎแห่งกรรมเป๋นหลักคิด ก๋ำหนดจีวิตด้วยหลักธรรม ดังกำอู้ตี้กล่าวกั๋นไว้อยู่เป๋นประจ๋ำประจ๋ำว่า อันบุญกรรมจำแนกผู้แจ้งจัด มนุษย์สัตว์เลวทรามต๋ามบรรหาร สุขหรือทุกข์ล้วนมีกรรมนำบันดาล บัณฑิตพาลมีจ๋นเพราะกลกรรม เจริญสุขเสื่อมเสียหรือผ่องใส ไม่มีใครเชิดชูอุปถัมภ์ แม้อินทร์พรหมยมเจ้าก็เปล่าทำ เป๋นเพราะกรรมสร้างสรรค์เช่นนั้นแล เช่นนั้นแล อันบุญกรรมจำแนกผู้แจ้งจัด มนุษย์สัตว์เลวทรามต๋ามบรรหาร สุขหรือทุกข์ล้วนมีกรรมนำบันดาล บัณฑิตพาลมีจนเพราะกลกรรม เจริญสุขเสื่อมเสียหรือผ่องใส ไม่มีใครเชิดชูอุปถัมภ์ แม้อินทร์พรหมยมเจ้าก็เปล่าทำ เพราะเป๋นกรรมสร้างสรรค์เช่นนั้นเอง ในเรื่องศรัทธานี้ ท่านผู้รู้ได้มีอธิบายเป๋นลักษณะความเจื้อไว้เป๋นละสามลักษณะ นึ่ง เจื้อเรื่องกฎแห่งกรรม สอง เจื้อเรื่องบุญตี้ทำแล้วในจาตินี้มีผลแต๊ สาม เจื้อเรื่องบุญตี้ทำแล้วจักส่งผลหื้อจาติหน้า ประเภทตี้นึ่ง เจื้อเรื่องกฎแห่งกรรม พุทธเจ้าตรัสสอนหื้อมีความเจื้อในเรื่องกฎแห่งกรรม เป๋นความเจื้อเกี่ยวกับเรื่องบุญตี้เป๋นตี้อยู่เบื้องหลัง ส่วนผลผลักดันหื้อประสบความสำเร็จ บุญคือความดี ได้แก่บุญเก่ากุศลก่อน เป๋นก๋านแสดงหื้อหันว่า จีวิตคนเฮาตี้สามารถประสบความสำเร็จในเรื่องต่างๆ ได้นั้น เป๋นผลานิสงส์มาจากบุญเก่ากุศลก่อน เป๋นตั๋วอุดหนุนนำส่ง บุญประเภทนี้เป๋นบุญตี้เฮาได้สั่งสมไว้ในอดีตชาติ ซึ่งมีมาเมินบ่เต้ากั๋น มือตี้ผ่อบ่หัน ผลักดันหยิบยื่นสิ่งดีๆ งามๆ หื้อเฮาผ่อบ่หัน แต่เวลาทำอะหยังอะหยังแล้ว มักจะประสบความสำเร็จ บุญประเภทนี้มักอยู่บ่ไก๋ตั๋วเฮาต้านตังหลาย ก๋านตี้เฮาได้มาฟังเตสน์ ได้มาฟังธรรม ได้ฟังธรรมบรรยาย เพราะเฮาได้สั่งสมบารมีเรื่องก๋านฟังเตสน์มาก่อน เฮาได้ปฏิบัติธรรมชั้นสูงสุด เพราะเป๋นบารมีแต่ปางก่อนคอยอุดหนุน บางคนแค่สวดมนต์ไหว้พระก่อนนอน ก็ยากเหลือขนานับ อ้างหั้นอ้างนี่ ไหว้พระอย่างติ๊กบติ๊เขียด แค่หันหนังสือสวดมนต์ก็ขนลุก เหมือนเอาสูดดมเอายาสลบมาเข้าไป ง่วงเหงาหาวนอนหาวงับงับเงบเงบ เจอหมู่มารเข้าสิง สามารถตี้จะหักห้ามอาก๋านง่วงของตนได้ นอนก่อนดีกว่า เอาไว้วันหลัง ก๊านพญาวานร บ่ได้สวดโยโกฮ้อง บ่ได้ไหว้พระสวดมนต์ บ่ได้ระลึกร่ำเปิงกึ๊ดเถิงเคิงป้อ คุณป้อ 21 คุณแม่ 12 คุณพระพุทธเจ้า 56 ธรรมเจ้า 38 สังฆเจ้า 14 คุณตาน คุณศีล คุณภาวนาเลย เพราะฉะนั้น ก็ทำหื้อเฮาต้านตังหลายห่างเหยห่างหาย ขาดก๋านปะติดปะต่อ ในก๋านสร้างบุญสร้างบารมี เพราะอุปสรรคขวางกั้นระหว่างก๋านทำความดี มีอารมณ์บ่น่าชอบใจ๋ แทรกแซงเข้ามา จากพุทโธก๋ายเป๋นปุทโธ บางคนมีความเจริญก้าวหน้า สภาวะธรรมเกิดขึ้นทุกประก๋าน ก๋ำหนดไว้เป๋นอย่างดี บางท่านก็กรรมฐานบ่ค่อยเจริญ จิตใจ๋ว้าวุ่น ว้าวุ่น วุ่นวาย กระสับกระส่าย กระเจิดกระเจิงเนาะ ต้องดูเบื้องหลังก๋านถ่ายทำเป๋นพิเศษ ว่าเฮาได้สั่งสมบุญมานักน้อยแค่ไหน จีวิตเฮาต้านตังหลายก็ย่อมจะเหมือนกั๋นเนาะ แต่บ่เหมือนกั๋น บางท่านก็อยู่สภาวะแวดล้อมดี บางท่านก็อยู่ตังวัดตังวามาเมิน บางท่านก็อยู่วัดอยู่วาบ่เมิน แต่ว่าเข้าใจ๋ในแก่นแท้แก่นธรรม ตี้องค์ผู้ฮู้ได้ตรัสได้กล่าวเอาไว้ ตี้ได้กล่าวมานี้ก็คือบุญบารมีตี้เฮาทำกั๋นมา ตั้งแต่เริ่มต้นของใผของมันเนาะ อันนี้คือว่าบุญใผกุศลมันต้องทำเอง ใหญ่หน้าก้าวบานเจริญก้าวหน้าขึ้นมาก็ต้องเอามาไตร่ตรองพินิจพิเคราะห์หื้อเข้าใจ๋ อันนี้เป๋นประก๋านตี้นึ่ง ความเจื้อเรื่องกรรม สอง ความเจื้อเรื่องบุญตี้ทำแล้วหื้อผลในจาตินี้หื้อผลจริง เป๋นความเจื้อเรื่องความดีตี้เฮาทำแล้ว สามารถส่งเสริมหื้อเฮามีความสุข มีความเจริญ จีวิตของเฮาในสังคมปัจจุบันเนี้ย สับสนวุ่นวาย ถ้าบ่สั่งสมบุญบารมีเอาไว้พ่อง เถิงเวลาแล้วบุญมาบ่ตัน ซึ่งมีหื้อหันลุโถมไป บุญเป๋นสิ่งตี้เฮาต้องสั่งสมไว้เตื้อน้อยเตื้อน้อย นิดๆ หน่อยๆ ก็สั่งสมกั๋นไป ในก๋านทำบุญทำความดีนั้นน่ะ ต้านเรียกว่าสังคม ถ้าเฮาเก็บเงินเก็บทองเก็บของ เก็บเงินเก็บทองเก็บของเก่าเรียกว่าสะสม สั่งสมเป๋นปริมาณบ่ได้ด้วยตราชั่งหรือมาตรวัด เครื่องนับถืออื่นๆ ต้องฮู้ด้วยใจ๋ของผู้กระทำ คือผู้สั่งสมเท่านั้น แตกต่างจากก๋านสะสม ซึ่งเฮาสามารถบอกจ๋ำนวนได้ว่า มีจ๋ำนวนเท่านั้น มีจ๋ำนวนเท่านี้ สามารถนับได้ บุญเรียกว่าสั่งสมความดี จาวโลกสะสมทรัพย์สมบัติ เรียกว่าสะสมความรวย สะสมบุญ สะสมทรัพย์สินภายนอกหื้อ นอกใจ๊คนละความหมาย บุญตี้เฮาทำจะอำนวยกุศลหื้อ จ้วยเฮาประสบความสำเร็จ เวลามีตุ๊กข์ เดือดตกยางออก ร้องห่มร้องไห้ ไม่รู้จะพึ่งใคร ก็มีผู้ใจบุญมาช่วยเหลือ มาอุ้มชูอุ้มชุบจีวิตของเฮา บุญตี้เฮาทำในปัจจุบันเนี้ย อาจจะมาได้ด้วยความวิริยะ อุตสาหะ ความภาคเพียร ความอดทนตังหลาย เป๋นผลจากบุญ ท่านจุลปันทก พระเถระรูปนึ่งได้จื้อว่าเป๋นพุทธสาวก สายมโนมยิทธิ มีฤทธิ์ตางใจ๋ ส่วนพระมหาปันทก สติปัญญานัก มีบุญมาก เป๋นปี้น้องร่วมต๊องเดียวกั๋น บ่ได้หมายความว่าเป๋นผู้ฉลาดนักแหลมเหมือนกั๋นหมด พระมหาปันทกเป๋นคนเฉลียวฉลาด เรียนรู้โวย หัวแหลมเหมือนหัวลิงนี่เนาะ เป๋นพระอรหันต์ ส่วนผู้น้องเป๋นผู้มีปัญญาทึบ เป๋นคนตี้มีปัญญาทึบ สมองสั่งงานจ๊า ท่องคาถาเพียงบาทเดียว ท่องเป๋นวาสายังจ๋ำบ่ได้ ระโชหะระนัง ระชังหะระติ ระโชหะระนัง ระชังหะระติ เป๋นต้น มหาปันทกได้ต่อว่าเนาะ หลวงน้องอยู่เรื่อย อยู่มาวันนึ่งหมอชีวกโกมารภัจจ์ ปรารถนาตี้จะเลี้ยงพระ 500 มีพระพุทธเจ้าเป๋นต้นเป๋นประธาน พระมหาปันทกซึ่งเป๋นพระภัตตุเทศก์ มีหน้าตี้จัดนิมนต์ตุ๊เจ้าไปฉัน พระจุลปันทกบ่ได้อยู่ในบัญชี เพราะสวดมนต์ยังบ่ได้เตื้อ เป๋นตุ๊เจ้าใหม่ ท่องมนต์บ่ได้สักบทเตื้อ ท่องอะหยังก็บ่ได้เป๋นจ๊ะเป๋นนะ เลยบ่ได้ไปตวย เมื่อปี้ชายบ่ยอมนิมนต์ไปตวย เกิดความน้อยเนื้อต่ำใจ๋เป๋นอย่างนัก ตี้ปี้ชายไล่สึก บ่อยากจะบวชแล้ว เดินออกจากวัด เดินออกจากวัดเจตวันมหาวิหารเนาะ จะได้ไปตางหน้าติ๊กๆ เดินออกไปก็ไปปะพระพุทธเจ้า พุทธเจ้ามีมหากรุณาธิคุณร่วง ตรัสถามว่า ท่านมหาปันทก ท่านจะไปไหน ท่านมหาปันทก ท่านจะไปไหน ไปสึกพระเจ้าข้า พระองค์มีมหากรุณาธิคุณต่อพระจุลปันทกเป๋นอย่างนัก จึงตรัสถามด้วยน้ำเสียงอ่อนโยน เป๋นก๋านหื้อสติกับท่านตวย เป๋นก๋านปลอบหื้อท่านได้ไปในตั๋วตวย เธอบวชเพื่อใผ มหาปันทกเหย จุลปันทกเหย บวชเพื่อพระพุทธเจ้า พระเจ้าข้า ถ้าเธอบวชเพื่อเรา ทำไมก็บ่จำเป๋นต้องสึก จากนั้นท่านได้เรียนกรรมฐานจากสำนักพระพุทธเจ้า พระองค์ทรงผ้าขาวหื้อคืบนึ่ง ผืนนึ่ง แล้วหื้อคาถาวิเศษไว้สำหรับภาวนา ว่า ระโชหะระนัง ระชังหะระติ หรือ ระโชหะระนัง ระโชหะระนัง เรื่อยไป ว่าไปเรื่อยๆ ก๋ำผ้าจ๋นดำเนาะ จ๋นดำเมี่ยม ผ้าจ๋นดำ ก็กำชับว่าหื้อหลับต๋าภาวนาไปเรื่อยๆ จุลปัณฑกเหย จ๋นกว่าเฮาจะมาหาท่าน เฮาจะบอกหื้อท่านยั้งนี่เนาะ ว่าไปเรื่อยๆ เรียบร้อยแล้วก็ เมื่อพุทธเจ้าเดินลับสายต๋า พระจุลปัณฑกก็ได้ทำบริกรรมต๋ามแนะนำของพุทธเจ้าว่า ระโชหะระนัง ระโชหะระนัง ไปเรื่อยๆ เป๋นเวลาเมิน จึงลืมต๋าขึ้นมาดูผ้าขาวในมือ เกิดดวงต๋าหันธรรม พิจารณาผ้าขาว ซึ่งต๋อนนี้เปลี่ยนไปแล้ว แต่ก่อนเป๋นผ้าขาวบริสุทธิ์ บัดนี้ก็ดำ ดำเมี่ยมเนาะ ดำปิ๊ดปี๋ เพราะจากก๋านพินิจพิจารณา พิจารณาไปเรื่อยๆ บัดนี้กิเลสคือธุลีมาทำหื้อเปื้อน ทำหื้อผ้าเศร้าหมอง จากนั้นนั่งภาวนาไปเรื่อยๆ นั่งภาวนาไปเรื่อยๆ ยิ่งเมิน ยิ่งนั่งภาวนาไป เหงื่อจากมือก็ยิ่งทำหื้อผ้าขาวสกปรกเศร้าหมองขึ้นเรื่อยๆ ท่านได้นำปัจจัยภายนอกมาเปรียบเทียบกับสภาวะจิตภายใน กำหนดยกขึ้น กำหนดยกขึ้นสู่ไตรลักษณ์ว่า อนิจจัง บ่เตี้ยง ทุกขัง เป็นทุกข์ อนัตตา บ่ใจ้ตั๋ว บ่ใจ้ต๋น หันความแปรเปลี่ยนไปของสภาวะธรรมบ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา บ่ควรยึดมั่นถือมั่น จิตปล่อยวางก้าวลงสู่ความสงบ สุดท้ายท่านได้บรรลุเป๋นพระอรหันต์ในขณะนั้นเอง ในขณะที่พระพุทธเจ้าหื้อก๋านบ้านจุลปัณฑกไว้ พระองค์พร้อมภิกษุเหลือไปฉันงานนิมนต์หมอชีวกโกมารภัจจ์ ขณะหมอชีวกจะตักบาตร พุทธเจ้าทรงตรัสว่า พระยังมาไม่ครบ ยังเหลืออีกรูปหนึ่ง คือจุลปัณฑกที่อยู่ในวัด หมอชีวกก็สั่งหื้อคนไปใจ๊ สั่งคนใจ๊หื้อไปนิมนต์ ไปนิมนต์ ดูที่วัดปรากฏว่าพระเต็มวัดเลย คนใจ๊วิ่งมาบอกรายงานว่า พระพุทธเจ้าตรัสบอกว่าหื้อเรียกจื้อจุลปัณฑก ปรากฏว่าพอเรียกจุลปัณฑก พระทุกรูปต่างขานรับพร้อมกั๋นแถม พระองค์ตรัสหื้อกลับไป พระองค์ตรัสหื้อกลับไปแหม เรียกจื้อจุลปัณฑกแถมครั้งนึ่ง ถ้ารูปไหนขานรับเป๋นรูปแรก หื้อจับมือรูปนั้น แล้วนิมนต์มาที่บ้าน อันเนี้ยก็ถือว่าญาติโยมสาธุชนท่านผู้ฟังตังหลาย เจื้อหรือไม่ว่าบุญที่ทำในปัจจุบันจ้วยอำนวยสุภผลแต๊ สำคัญอะหยัง ทำหื้อจริง ทำโดยเฉพาะใผที่ได้รับก๋านฮักษาศีลประจ๋ำวันนึ่งคืนนึ่ง อุโบสถศีลก็ดี ศีลแปดก็ดี ศีลห้าก็ดี หื้อฮับด้วยความตั้งใจ๋จริง ตั้งใจ๋จัง ตั้งใจ๋แต๊นะ เพราะฉะนั้นก็จะเกิดเป๋นมงคลกับตั๋วกับต๋น เอาต้านตังหลายเป๋นลำดับไป เพราะฉะนั้นทั้งนี้ทั้งนั้นก็ถือว่าสิ่งที่สำคัญสำคัญ ก็จะทำหื้อเอาต้านตังหลายได้เกิดประโยชน์จากก๋านตั้งอกตั้งใจ๋ศึกษาวิเคราะห์แนวทางเหล่านี้ ประก๋านตี้สาม เจื้อเรื่องบุญตี้ทำแล้วจักส่งผลหื้อเถิงจาติหน้า ถ้ามีความเจื้อว่าโลกนี้มี โลกหน้ามี ก็เต้ากับว่าเฮาเจื้อผลบุญกุศลหื้อผลแก่เฮาแต๊ นอกจากนี้ยังเจื้อต่อไปว่า ป้อแม่มีพระคุณ บุญตี้เฮาทำแล้วมีอานิสงส์ ถ้าเจื้ออย่างนี้เรียกว่าสัมมาทิฏฐิ เป๋นคนมีความหันชอบ จื้อว่าเปิดประตู๋สวรรค์ ปิดประตู๋นรก กุศลกรรมมากมายตี้เฮาได้ทำ มีอานิสงส์แล้ว ทำแล้วมีอานิสงส์ ถ้าเจื้ออย่างนี้เรียกว่าสัมมาทิฏฐิ เป๋นคนมีความหันชอบ จื้อว่าประเสริฐ ได้ตรัสว่าท่านตังหลาย บุญทำไว้นักๆ กว่าจะอำนวยสุภผล อำนวยประโยชน์ โลกนี้พ่อง โลกหน้าพ่อง เฮาจะเจื้อได้อย่างใด ต้องเจื้อตถาคตโพธิสัตถา เจื้อในบุญ ในปัญญาเครื่องตรัสรู้ของพระพุทธเจ้า ดังพระบาลีว่า ปุญญานิ ปรโลกัสสมิง ปติฏฐา โหนติ ปาณินัง บุญตังหลายตี้เป๋นตี้เปิ้งของสรรพสัตว์ในโลกเบื้องหน้า บุญตี้เฮาทำนี้บ่ใจ้อำนวยสุภผล ดลบันดาลหื้อเฮามีความสุขเฉพาะโลกนี้เท่านั้น เมื่อเฮาล้มหายต๋ายจากไปแล้ว ยังจะส่งผลหื้อเฮาอยู่เย็นเป๋นสุขในสัมปรายภพเบื้องหน้า ดังนั้นใผตี้ยังเบื่อหน่ายตางบุญ ต้องหมั่นสั่งสมบุญเอาไว้ พระบาลีรับรองว่า สุโข ปุญญัสสะ อุจจโย เนาะ สุโข ปุญญัสสะ อุจจโย แปลว่าทำบุญมากโขไม่ตกต่ำ สั่งสมบุญไว้เป็นประจำ บุญจะช่วยนำสุขทวี เรายิ้มได้เมื่อภัยมา จะไม่โศกาเมื่อภัยมาถึงที่เนาะ ท่านทั้งหลายสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังเรื่องของศรัทธาความเชื่อ ศรัทธาความเชื่อ ปสาทะความเลื่อมใสในอรรถในธรรมเหล่านี้แล้ว ก็นำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊เดินตางจีวิต จีวิตเฮาของเฮาต้านตังหลายมีศรัทธาประกอบด้วยปัญญา เพราะศรัทธาจะเป๋นตั๋วดัชนีชี้วัด หื้อเฮาประสบความสำเร็จในจีวิต ได้สมบัติสามประก๋าน มนุษย์สมบัติ เฮาทำบุญคนเดียวก็ได้แค่มนุษย์สมบัติ บอกเปื้อนบอกฝูงก็ได้บริวารสมบัติ เฮาก็ทำบุญตวย เปื้อนก็ทำบุญตวย เฮาก็ได้สวรรค์สมบัติ เปื้อนก็ทำ เฮาก็ทำ เป๋นกอบเป๋นกำ เป๋นกิจลักษณะ บั้นปลายจีวิตก็จะได้ไปสู่นิพพานสมบัติ ดังพระบาลีตี้ได้กล่าวเอาไว้หื้อญาติโยมได้ฟังว่า สาธุ ศรัทธาสาธุปฏิฏฐิตา ศรัทธาตี้ตั้งมั่นดีแล้ว ย่อมยังความสำเร็จมาหื้อ ดังกล่าวมานี้เป๋นต้น ท่านสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนนี้ อู้เอิ้นเรื่องศรัทธา หื้อญาติโยมตังหลายนำไปใจ๊ นำไปพิจารณา เดินตางจีวิต โดยมีหลักยึด หลักประพฤติเป๋นลำดับไป ดังตี้อาตมาภาพได้กล่าวอู้เอิ้นเจริญพรญาติโยมว่า เรื่องบางเรื่องก็พยายามนำไปปรับใจ๊ จ๊าล้ำไปก็บ่ดี โวยล้ำไปก็บ่ไหว บางสิ่งบางอย่างตี้มันเป๋นประโยชน์ ก็พยายามนำมาไตร่ตรองพินิจพิเคราะห์หื้อถี่ถ้วนต๋ามกระบวนความ ความสำเร็จ ความผาสุกร่มเย็น ก็จะเกิดขึ้นกับตั๋วกับต๋นเฮาทุกคนทุกท่านเป๋นลำดับไป เปิ้นบอกว่า กุศลผลบุญบ่ได้ลบลี้ จักห่มปกเกล้าทุกคน เป๋นเกินก๋ายฟ้า มหากุศล เป๋นสะเภายนต์ ขี่ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตางจ้องจัก บ่หื้อตกจ๋มแดนอัตคัด ตี้พระพุทธเจ้าบ่ไป จะเป๋นข้าวติ๊บ น้ำติ๊บปัจจัย ติดตั๋วเฮาไปจาตินี้จาติหน้า เป๋นหอวิมานรอเฮาอยู่ท่า ต๋ามผาถนากึ๊ดไว้ ปลาตั๋วหลวงจ้างต๋ายน้ำตื้น บ่เหมือนป๋าน้อยซิวไฮ ตั๋วใหญ่แต๊ๆ บ่แป๊น้ำไหล จ้างหุมถูกไซ ต๋ายเปื้อซ้อล่อ ได้หันได้ฮู้ ได้อู้ได้เขียน ได้ฮ่ำได้เฮียน วิชาเอกอ้าง ได้ใจ๊ปัญญาฝ่าฟันสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ถือศีลพระพุทธ สุจริตสู้ชีวี เถิงจนยากไร้ จุ่งฮักในศักดิ์ศรี หวังทำความดี สืบไว้ปายหน้า ก๋านเรื่องความฮู้ เปิ้งครูบาอาจ๋ารย์ เรื่องกิ๋นเรื่องตาน เปิ้งบุญตุ๊เจ้า เรื่องเก่าเรื่องหลัง หวังเปิ้งคนเฒ่า ตี้สมควรเฮาใค่ฮู้ ล้อมฮั้วไฮ่สวน เปิ้งหลักกระทู้ ก็หันจักมั่นสมควร ผักกาดนอกฮี้ ผ ผักจีนอกสวน มันสมเปิงกวน กับลาบป่าซ้อย พระเปิ้นทูลหัว พระตั๋วบ่ไหว้ หนีจากแสงไฟต่ำก๊อย หวังไปเปิ้งแสง แมงก้าตั๋วน้อย อันจักเป่งป้อยดีกา เหมือนเต้งไข่มด ตกลงวังป๋า จักปิ๊กคืนมา เป๋นไปบ่ได้ เป๋นไปบ่ได้ เนี่ย ญาติโยมท่านสาธุชน คนดีทุกคนทุกท่าน ได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนแล้ว เป๋นจาใดก็เอาไปกึ๊ดหื้อยาว เอาไปสาวหื้อกว้าง เอาไปพบหนตางสว่างไสว แสงเทียนส่องทางในเวลากลางคืน ธรรมะส่องทางเดินชีวิต ทั้งกลางวันทั้งกลางคืน เปิ้นว่าโจ้คเป๋นของผู้ตี้ฮู้จักเดินเข้าไปหา สติปัญญาเป๋นของตี้ผู้ตี้หมั่นฝึกฝนอบรมตั๋วต๋น กำชื่นชมยักสรรเสริญเยินยกเยินยอ เป๋นของผู้ตี้บ่กั๋วความล้มเหลว และความล้มเลิกนะ ท้อได้อย่าถอย ถ้าถอยก็ขอให้ถอยป้ายแดงนะ ชีวิตเป๋นเรื่องของก๋านฟันฝ่า บ่ใจ้ฟ้าบันดาล เป๋นเรื่องของความเชี่ยวชาญ บ่ใจ้โจ้คจ้วย เป๋นเรื่องของก๋านต่อสู้ บ่ใจ้นั่งดูดวงดูดาว เป๋นเรื่องของพรแสวง บ่ใจ้พรสวรรค์ เป๋นเรื่องของก๋านใจ๊ปัญญา บ่ใจ้ตุ๊กต๋าลูกเทพ เป๋นเรื่องของความกึ๊ดสร้างสรรค์ บ่ใจ้ผ้ายันต์ศักดิ์สิทธิ์ เป๋นเรื่องของก๋านทุ่มเทอุทิศ บ่ใจ้กึ๊ดเสี่ยงโจ้คไปวันๆ รอหั้นรอนี่ไปวันๆ นะ เพราะฉะนั้น รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไป ก็ขอประชาสัมพันธ์ข่าวสารงานบุญเน่อ โดยวัดจ๊างก๊ำจะได้มีพิธีถวายผ้าป่าโรงเย็นและราชรถ เพื่อบรรจุไว้บนรถ นำสรีระร่างสังขาร ใส่สรีระร่างผู้วายชนม์ เมื่อเถิงเวลาอันสมควร วันสุดท้ายแห่งก๋านอยู่บนโลกใบนี้ ไปสู่ปรโลกภายหน้า อันเป๋นบ้านหลังสุดท้ายของเฮาทุกคน ปรารภเหตุดังกล่าว ก็จัดเป๋นก๋องบุญต้นผ้าป่า เอาไว้ 650 ก๋องบุญ ก๋องบุญละ 200 บาท ร้อยตี้นึ่งซื้อโรงเย็น ร้อยตี้สองเอามาปรับปรุงรถ ปะผุเคาะพ่นสี ได้ใจ๊งานได้ เพราะรถมีแล้วบ่ได้ซื้อ เพราะฉะนั้นก๋านจ้างศาลาประดับประดาตกแต่งก็ถือว่าเป๋นส่วนนึ่งตี้นำมาเอิ้นเจริญปอนร่วมด้วยช่วยกั๋นเนาะ เจริญปอนแม่อำพร นมัสก๋านเจ้า เจ้าโอนสตางค์ไปเมื่อแลงนี้เจ้า ตอน 5 โมง 40 นะเจ้า อันเต้าใดน่ะ 500 นะเจ้า ของอัน ของแม่อุ้ยรอง อันดาวเวียงจันทน์มาหื้อเงินหมู่นึ่ง เปิ้นเอาประมาณ 200 นะเจ้า 300 นะเจ้า เจ้า เจ้า โมทนาแม่อำพรเน่อ เจ้า เจ้า อันตี้บุญกุศลมันจะถึงมีจุ่มมันลาบพวงไม่มีนะเจ้า เจ้า เจ้า จะได้พูดมาโทรหากำเนาะ รายละเอียด เจ้า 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 ฟังเด้อเจ้า เจ้า แม่อำพร พ่อสี่หมื่น แม่ฮ้อยเงิน ร่วมทำบุญมากับแม่อุ๊ยแหมคนเนาะ เป๋นจ๋ำนวน 500 บาท สาธุ สาธุ อนุโมทนาเน่อ 650 ก๋องบุญ ก๋องบุญละ 200 บาทเนาะ อย่างอื่นเฮาก็ทำกั๋นมาเนาะ ซื้อโรงเย็นอันก๋านเป๋นต้นกึ๊ด เป๋นต้นแบบ เป๋นต้นไม้ เป๋นต้นน้ำ กับเรื่องของต๋ายนี่เขาบ่ค่อยทำกั๋นเต้าใดญาติโยม มันตึงต๋ายเหมือนกั๋นหมดอะญาติโยม เป๋นก๋านต่อสะเดาะเคราะห์ต่อนามของเฮาเนาะ อาตมาภาพก็เริ่มต้นหื้อ 3,000 ญาติโยม เริ่มต้นหื้อ 3,000 ญาติโยมมีโอกาสก็ร่วมกั๋น ป้อบ้านเหียร้อย แม่บ้านเหียร้อย ครอบครัวทั่วเจียงใหม่ ละปูน เจียงฮาย ลำปางน่ะ ร่วมจ้วยกั๋นมา โอ้ ได้เป๋นสิบ ได้เป๋นสิบ เป๋นแก่น เป๋นร้อยแก่น พันแก่นปู้นเนาะ เฮาจ้วยกั๋นแต๊ๆ แต่ทั้งนี้ทั้งนั้นมันก็อยู่หลายบ้าน มันอยู่ตี้ศรัทธาความเจื้อ ตี้เฮาจะทำกั๋นบำเพ็ญหื้อเป๋นไปเนาะ ยายพร นั่น เปิดวิทยุถำละ เปิดวิทยุถำละ เวลาโทรเข้ามาปิดวิทยุเอกอะ มันไปเออเอออาอาใส่กั๋นเนี่ย อ้าว อู้เรื่องหยังวันนี้อ่ะ อู้เรื่องข้าน้อยหั่นล่ะ ฮะ ปี้น้อง ปี้น้องสองคนน่ะ คนนึ่งพญาปึก คนนึ่งพญาหม้อนะกะ มันบวชแล้วมันจะฮู้สึก เปิ้นบ่หื้อสึก เปิ้นว่าเธอบวชเพื่อใผ บวชเพื่อพระพุทธเจ้า เออ ไปอยู่กับข้าปุ้นนี่กะ คนแต่ก่อนบวชไปเป๋นนิพพานเนาะ เขาจะมาหาป้อหาแม่เขาแล้วก่อนนะ ป้อแม่อัน เจ้า เจ้า ได้กิ๋นข้าวแลงแล้วกะ ลำกะ กับพริกเนาะ เนี่ยคนเดียว เจ้า เจ้า โมทนา อนุโมทนากำลังใจ๋เน่อ เจ้า โมทนาโตย เจริญปอน อ้าว โยมแม่เลี้ยงกาแฟ ครับ สาธุครับ ขึ้น นึกว่าขึ้นดอยอะไร ครับ สองเจ้า เจ้า นึกว่าขึ้นดอยอะไร อ๋อ ยังเจ้า ไปวันตี้ 3 พุ้นเจ้า 3 4 5 6 อ่ะ เจ้า ขาดรายได้ ขาดรายได้มันเนาะ อ๋อ วันหยุดอยู่แล้วเจ้า ร้านปิดอยู่แล้วเจ้า คัดตะลึงเจ้า 3 วันรวด เอาพวกนาผ่อ เอาพวกนาตัวกระจาดนี่ซื้อหน่อยนะเจ้า เจ้า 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 เดี๋ยวทำสองกล่องนะเจ้า เดี๋ยว เจ้า ส่งคนไปทีหลังนะเจ้า เจ้า โมทนา โมทนา อ่ะ เอา สาธุเจ้า แม่เลี้ยงนากาแฟ กาแฟหน้าศาลภาค 5 สองก๋อง 400 บาท อนุโมทนาเน่อ ตะกี้โยมแม่ป้าอำพรเปิ้นก็ร่วมทำบุญมาตวย แม่อำพรพ่อสี่หมื่น เจริญปอน เจ้า อัน เดี๋ยวนี้จะร่วมบุญเป็น 200 บัญชีนะเนาะ เจ้า 798 798 002 1894 เนาะ เจ้า เจ้า แม่โอนนะ แม่จะโทรบอกกันเบอร์อยู่เนาะ เจ้า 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 โมทนา อา โยมแม่บ้านหางดง ร่วมทำบุญสองก๋อง เออ นึ่งก๋อง 200 เนาะ ก๋องละ 200 บาทนะ ก๋องร้อยตี้นึ่ง จัดซื้อโรงเย็น ร้อยตี้สอง จัดซื้อราชรถ ปรับปรุงซ่อมแซมราชรถเนาะ เอาไว้ใส่บุคคลตี้เถิงแก่กรรมไปเหมือนกั๋นทุกคนนะ บางทีบางครั้งฆราวาสญาติโยม ใผก็บ่กล้าเป๋นต้นคิดเนาะ มันของต๋ายเขาก็กั๋วต๋ายเหมือนกั๋นนะญาติโยม กั๋วต๋ายบ่กั๋วต๋าย พอถ้าเขาตึงมาเป๋นต้นคิดต้นแบบสักคนละ จะซื้อโรง วันปี๋นี้วันเกิดจะซื้อโรงเย็นไปตานเนี่ย โอ้ เขาตึงเยียะ โอ้ ตี้บ่ได้เอากั๋นต๋ายอะ ของต๋ายเนี่ยเขาว่านะ คือคนบ่เข้าใจ๋เนาะ เป๋นก๋านสะเดาะเคราะห์ต่อนามหื้อเฮาเองอะนะ เหมือนเฮาประกั๋นชีวิตนะญาติโยม คนตี้ประกั๋นเนี่ยมันตึงต๋ายง่ายอะ บางคนเนี่ย โอ้ย อยู่กั๋นเป๋นฮู้เป๋นเก๋ณฑ์ร้อยๆ ปี๋ก็มีนะ เกือบร้อย เกือบร้อย อันคนตี้บ่ฮู้อีโหน่อีเหน่ บ่เหนือบ่ใต้นี่ก็นักแก่เหมือนกั๋นเนาะ อันนี้ก็อยู่ตี้ดุลพินิจวิจารณญาณเนาะ วันนี้รายก๋านเสียงธรรมก่อนหลับต๋ามาเถิงช่วงสุดท้าย จะขอนำรายก๋านจากท่านไปก่อน มีพุทธมนต์คาถาท่องทวนก่อนหลับนอนว่า ก่อนท่านนอนภาวนาสาธุพระ ว่านะมะพะทะอย่าเฉไฉ เป๋นหัวใจ๋นะโมเตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนครรภ์ใครไกลที่อยู่ เถิงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิยาย แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายกราลี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคลังโลเก อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกั๋นอันธพาล เถิงรุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย จ้วยป้องปัดพยันอันตราย ทั้งหญิงจายเมตตาปราณีเอย รัตนัตตยานุภาเวนะ พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร